강아지도 외로움을 느낀다고요? 외로움 잘 타는 강아지의 베스트 5를 소개합니다. 5위는 작고 예쁘지만 외로움에 약한 요크셔테리어입니다. 혼자 두면 불안해서 짖기도 해요. 4위는 사람을 너무 좋아해서 혼자 있는 걸 싫어하는 시츄입니다. 짧은 외출에도 눈물이 그렁그렁합니다. 3위는 애교쟁이 말티즈예요. 집에 사람 없으면 산책도 거부할 정도로 섭섭해해요. 2위는 지능도 높고 감성도 풍부한 푸들입니다. 혼자 있으면 장난감에도 흥미를 잃어요. 잠깐 구독과 좋아요 누르고 갈게요. 여러분의 클릭이 저에게 큰 힘이 됩니다. 대망의 1위는 주인의 껌딱지 치와와입니다. 외로우면 우울증까지 올 수 있어요. 혼자 두기 전에 한 번 더 생각해주세요. 우리 아이의 마음도 중요하니까요. 감사합니다.